안녕하세요, 시아시우맘입니다. 오늘은 캠핑 난로를 소개해 볼게요. 미스 듀얼윈드 PTC 전기 온풍기예요. 이 제품은 어디에 두어도 좋은 디자인이고 가볍고 이동용 손잡이가 있어서 손쉽게 이동이 가능하고 휴대성도 참 좋답니다. 먼저 외관을 보시면 감성적인 디자인이에요. 색상도 그렇지만 앞뒤 디자인까지 너무 예뻐요. 뒤쪽에는 전원 버튼이 있고요. 위쪽에는 조작 스위치가 있어요. 앞면도 너무 예쁘고 회전도 가능하다라고 해요. 말이 꼬였네요. 2단계 온풍을 조절할 수 있고요. 대다수의 캠핑장에서 사용할 수 있는 규격이랍니다. 열선이 없어서 화재 위험도 적고 예열이 필요 없고 지속적으로 일정 온도를 유지해요. 그래서 일산화탄소 물질도 전혀 없어서 환기없이 안전하게 사용할 수 있기 때문에 캠핑이나 차박용으로 아주 사용하기 좋답니다. 딜루위스 듀얼윈드 PTC 전기 온풍기, 그리고 좌우로 90도 회전도 가능하고요. 화상 위험이 없는 PTC 세라믹 히팅 방식이고 불에 타지 않는 난연 플라스틱을 사용했어요. 그리고 차가운 바람 기능도 있답니다. 전원 버튼도 터치식이고 뒷면에 온, 오프 버튼이 따로 있으니까 참고하셔도 좋을 것 같아요. 요즘 안전에 대해서도 되게 많이 신경 쓰는 부분인데 안전전도 스위치를 내장하고 있어서 제품이 넘어지면 자동으로 전원은 차단된다고 해요. 아이들이 사용하는 모습을 보여드릴게요. 폴대와 나니 그리고 아들이 난로 앞에서 서로 따뜻하다고 노는 모습이 참 보기 좋죠. 우리 꿀대는 추위를 많이 타서 그런지 난로를 너무 좋아해요. 거기다가 차가운 바람으로 환기를 할 수 있는 차가운 바람 기능이 보유되어 있어서 더 좋은 것 같아요. 600W 이하 전력 사용으로 대다수의 캠핑장까지 가능하다고 하니 캠핑이나 차박용으로 감성 난로를 찾으시는 분께 추천합니다. 듀얼윈드 전기 온풍기, 감성적인 디자인의 전기 난로였습니다.